ต้นหมากม่วงในตำนานพี่น้อง จังใดน้อปีนี้ ต้นหมากม่วงในตำนาน จังใดน้อปีนี้ คือบ่เป็น บ่มีดงมีดอกพี่น้อง ปกติน่ะเป็นสองรอบแล้ว แต่นี่น่ะบ่มีดอกเลยปีนี้ จังใดน้อ คือสิบ่ได้กิน คือสิบ่ได้ขึ้น บ่ได้ปีนละพี่น้องปีนี้ ค่ำมืดปืดตาละพี่น้องเอ้ย ตะเว็นสิตกดินละพี่น้อง ว่าสิย่างลงไปเบิ่งปลาอยู่ในหนองพี่น้อง กราบสวัสดีเด้อพี่น้องป้องปาย เบิดสุผู้สุคนพี่น้อง สวัสดียามแลงๆ นะพี่น้องเนาะ ต้นนี้ก็บ่เป็นพี่น้อง ต้นซุมนี้ก็บ่เป็น ปีที่แล้วข้อยมานั่งกินก็คือต้นนี้ สับลาบอยู่พี่น้อง คือว่าแหละเนาะ ถ้าเป็นก็คือสิบ่ยังงัว มันคือเป็นไว้เจ้าวะ อันนี้คือต้นหมากม่วง เฮาเอาเม็ดมันมาปลูกได้ บ่ได้แม่นหมากม่วงตอดอะ นี่พี่น้อง เป็นดอกละ ปีที่แล้วต้นนี้ก็เป็นอยู่แต่ว่าบ่ดก มันสิดกต้นนี้ ต้นนี้แล้วก็ต้นน้อยนี้ ต้นนี้ก็บ่เป็น ปีที่แล้วนะบ่เป็น แล้วก็ต้นทั้งผู้ ปีนี้คือสิบ่ยังงัวดอกปีนี้ เบิ่งแต่ใบ เบิ่งแต่ใบ อันนี้พี่น้องเป็นเราก็จัดก็จัด นี่นะพี่น้อง เอา อันที่จริงก็น่าสิให้ลาวดุดลงกว่านี้อีกหน่อยหนึ่ง ดุดลงก็คือเก่าแล้วเว้ย ซ้ำนี่แล้ว มันอีน่ะไปโพด เก่ามันออกดินฝุ่นมันน่ะเด้ อันที่จริงน่ะเนาะ ถ้าแม่นว่าเบิกสองไฮ่นี่ให้เป็นไฮ่เดียวซะ ไฮ่ลุ่มนะ คันแม่นเนาะ ให้เป็นไฮ่เดียวแล้วก็ให้เขาเฮ็ดทางแบบนี้เลยนะพี่น้อง พอดีรถไถแล่นได้เลย นี่ก็ได้แล้ว ทีแรกน่ะข้อยว่าไฮ่นี่น่ะบ่ปรับ ข้อยให้ปรับไฮ่ลุ่ม แล้วคือสิลืม นี่เด้พี่น้อง แต่ว่าบ่ฮู้ราคาเท่าใด ห้าไฮ่ 7,500 ไง ปี๊ดฮะ 7,500 พี่น้อง ห้าไฮ่ นี่จ้า หนึ่งไฮ่เทิง สอง ไฮ่น้อยตัวนี้ ไฮ่นี่บ่ได้ปรับ แล้วก็สามไฮ่ลุ่มพี่น้อง นี่ สามไฮ่นี่ นี่พี่น้อง ที่มาจับปลาดุกใหญ่กันนะพี่น้อง สามไฮ่แล้วก็สี่ไฮ่ สี่ไฮ่แล้วก็ห้าไฮ่ อยู่ไฮ่สุดพี่น้อง ไฮ่ทิศกับไฮ่ปานี่ วันที่ 10 เดี๋ยว จะบ่ฮู้ว่านางเอามาล่างไปจักมื้อ เขาเอาออกมันเขาฮู้กันหมดแล้วแหละเนาะ ไม่เซอร์ไพรส์แล้วแหละ ที่แรกบอกว่าเซอร์ไพรส์บ่าวน้ำ บ่าวน้ำเขารู้แล้วแหละ โอ้ย มีเอื้อยเพิ่นเสียน เลี้ยงวันเกิดบ่าวน้ำ แต่ว่าไปกินที่ตู้อำมาลา เพิ่นชวนไปตั้งแต่มื้อน่ะพุ้นพี่น้อง แต่บ่ได้พากันไปเด้ เสียมาลา เพิ่นชวน มันไม่พอได้ไปจ้า ไม่ไปก็ได้ไปคือเก่าค่ะ ก็เลยบ่ได้พากันไป บัดนี้ก็เลยมีพี่ เอ้ย มีพี่เพิ่นทางหน้าสิอยู่ทางไทย ทางเมืองนอกพุ้นล่ะพี่น้อง เลี้ยงวันเกิดบ่าวน้ำพี่น้อง วันเกิดบ่าวน้ำ เพิ่นก็เลยบอกว่าให้ร่วม ขอให้น้องๆ ทุกคนรวมตัวกันไปกินงานวันเกิดบ่าวน้ำอยู่บ้านแม่เสี่ยวมาลาเนาะ อยู่ในตูบเพิ่น เพิ่นก็แชทมาบอกอยู่แหละ เพิ่นแชทมาบอก เพิ่นแชทมาบอก เพิ่นสิเอาอยู่ ให้พากันมาเด้อ เพิ่นว่าวันที่ 10 อันนี้ก็ได้สัญญา แต่ไม่รู้มันจะรั่วอีกไหมปีนี้ น้ำมันสิอยู่หรือบ่ น้ำมันสิอยู่หรือบ่เนาะพี่น้อง บ่ฮู้ว่าน้ำมันสิอยู่หรือบ่ ปีนี้ไฮ่นี่ ส่วนไฮ่ของป่านี้ บ่ฮู้ว่าเพิ่นสิเฮ็ดบ่พี่น้อง เพราะว่า น้ำมันบกแล้วได้พี่น้อง น้ำมันบกแล้ว นี่นี่นี่ สิพามาเบิ่งก่อนแป๊บหนึ่ง น้ำมันบกล่ะ นี่พี่น้อง ถ้าสูบก็คือสิแป๊บเดียวพี่น้อง ว่ามันสิมีปลาข่อหลายอยู่บ่ เพราะว่าเฮาสิดูดเด้ อู้ย ผุ่นบ่อน น่าสิมีตัวใหญ่อยู่พี่น้อง น่าสิมีฮอดกบผุ่น จำได้บ่ที่แม่เสี่ยวติดตุยเพิ่นกระโดดคุบกบเด้อหม่องนี่ น่าสิมีปลาตัวใหญ่ๆอยู่พี่น้อง มาเบิ่งกันพี่น้อง เฮาสิสูบมื้อใด อยู่นี่เขาก็เฮ็ดนาแซงอีกแล้วพี่น้อง เขาทำนาแซง เขาทำนาแซงเพราะเขามีโซลาร์เซลล์เลยเด้อพี่น้อง ฮอบบ้านเขาเบิ่งแหน่ คนมีเงินนะพี่น้อง เฮ็ดติดแอร์ หนึ่งหลัง สองหลัง สามหลังพี่น้อง สามหลัง เขาเฮ็ดนาแซง บ้านสวนเขาพี่น้อง น่าอยู่ น่าอยู่ จักหน่อยก็เขาเขียวขึ้น น่าอยู่อีหลี อิจฉาเขาเด้เนาะพี่น้อง อยู่ผุ่นก็เป็นหนองเขา เขาเลี้ยงทั้งปลานำ จักทั้งฝั่งผุ่นก็สิเป็นต้นกล้วยต้นอิหยัง ถ้าเราได้สำหรับหลัง หลังผุ่นน่ะข่อยมักแฮงพี่น้อง ต๊อกป๊อกอยู่สองหลังน่ะติดกันน่ะข่อยมักแฮง หลังต๊อกป๊อกอยู่ น่าอยู่ขนาด เขาเฮ็ดนาแซง อยู่หม่องนี่แหละ เอาไปเอามาบัดนี้ถนนคอนกรีตมา บ่อยากอยู่ใกล้ผู้ใกล้คน อยู่ใกล้ผู้ใกล้คนพุ้นแหละ และมันก็ยาก ดึงฟืนดึงไฟพี่น้อง ค่าใช้จ่ายก็แฮงหลาย ถ้าแม่นว่าเฮาสิเฮ็ดอยู่เทิงพุ้นล่ะพี่น้อง สะดวกสบายสุดล่ะ บ่ว่าสิเป็นนงเป็นน้ำ มีเรียบร้อยล่ะ ถ้าเฮาลงมาอยู่พี้ เฮาก็ต้องเริ่มต้นใหม่เบิดทุกอย่าง คือสิบ่ทันได้ดอกพี่น้อง ปีหน้าเพิ่นเลยจักสิเอาเสามาตั้ง จอบ หาเงินไปซะก่อน อีนั่นนะ ก็ไผ่เขาเบิ่งแหน่ ถ้าเขาหดน้ำไม่ได้กินหน้าแล้งขนาด นี่มันออกเลยได้พี่น้องเบิ่งแหน่ ก็ไผ่เขา หม่องนี้เขาก็เลี้ยงปลา นี่พี่น้อง เป็นตาม่วน ผุ่นหนอง หนองบักใหญ่มันอยู่ เฮ็ดนาแซง หนึ่ง สอง สาม สี่ ห้าไฮ่ สามไฮ่ สี่ไฮ่ หม่องนี้ หม่องนั่นแล้ว ฝายเนี่ย หม่องนั่นแล้ว ฝายโศก เขาเอิ้นฝายโศก ฝาย แต่ว่าฝายใหญ่ที่สุด แต่เขามาอยู่คือบ่เป็นหยัง เป็นไงพี่น้อง สะออนบ่พี่น้อง ฝายโศก บ้านสวนเขา งามงาม มันมาอาบน้ำมันตาย เอ้า ตาย เขาเอิ้นฝายโศกบักคู เบิ่งแหน่ น่าฮักอีหลี สองหลังนั่น ได้ส่ำนั้นนะพี่น้อง ได้นะ มีหนอง มีเลี้ยงปูเลี้ยงปลา ปลูกผักปลูกเนี่ย มื้อใดเด้ วาสนามันสิหล่นทับ 6 ตื้อ 7 ตื้อ 20 ตื้อคือเขา เฮ้ย พ่อเฮ้ย ถืกก็บ่ได้เงินเขาว่า เอ้า มันดูดเงินคืน ถืกปุ๊บแล้วก็ไปออกปั๊บโลด เออ อ๋อ เข้าใจ แต่ว่าเขาไอ้เข้าบัญชี บ้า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  ข่อยบ่เอาเข้าบัญชี ข่อยสิเอาออกเงินสดเบิด ข่อยเอาเงินสดเบิดใส่กระเป๋าลากพุ้น วางแผนไว้ สามสี่ใบพุ้น เฮ้ย มาเพื่อนมีหม่องเมี้ยนเลย เมี้ยนไหม โจรสิบ่มาปาดคอบ่พี่น้อง เจ้าว่าเงินมัน ตื้อเจ้าเคยเห็นบ่ โอ้ย สิยากหยัง รถตู้ขายแล่นอยู่แต่ละมื้อนั่น ตู้สิเอาหน่วยส่ำใด โอ้ย สะออนเขาเด้พี่น้องมึงเนี่ย ใหญ่ไวอีหลีต้นมะพร้าวเขา เขาทางยุงทางหนาตัด โอ้ย น่าอยู่แฮง โคตรน่าอยู่เลย พุ้น หรือว่าสิดูดหนองลุ่มนี่บ่ หนองเทิงเขาบ่พาวดูด น้ำมักซิดาแซ่บเลย เป็นหมากเสย เป็นหมากเสยพี่น้อง มักซิดาแซ่บนะ ธุรกิจมืดเราอยู่พุ้นอีกแล้ว แต่ก่อนอยู่หม่องนี้ย้ายไปพุ้นอีก อันนี้คือโมเดิร์นลุงขัน น้ำยังหลายอยู่ ปลาซิวก็หลายหลาย อันที่จริงมื้อนี้หั่นตั้งใจเว้าตั้งแต่มื้อวานนี่พี่น้อง เว้าตอนกินข้าววังแลงหั่นเด้ ว่าเฮาสิมาสอนปลาซิวสอนกุ้ง กุ้งก็หลายพี่น้อง ปลาซิวก็หลายนี่ ปลาข่อก็หลายเด้อพี่น้อง เห็นลุงขันเราขึ้นอยู่แต่ละมื้อปลาข่อนะ กำลังพอปิ้งเลย เพราะว่าหนองนี่มันบ่มีงัวมีควายลงนำเด้พี่น้อง ปลาซิวพวกกุ้งมันก็สิบ่เหม็นกุย มันสิบ่เหม็นเด้ นี่แหละพี่น้อง แล้วบอกว่าถ้าสิพากันดูดก็ให้ฟ้าวพากันมาดูด เพราะว่าย้านนกแต่ละมื้อนะมันลงแล้วว่ะ ลุงขันนะ นกมันลงแต่ละมื้อเป็นฝูงเป็นฝูงพี่น้อง ย้านนกมันกินเบิด โอ้ย ข่อยอยากงุ้มเด้ ตอนมื้อเช้านี่ว่าสิลงมาแต่เช้า เพิ่นว่าตื่นสวยแล้วก็เกือหมูเกือมัดล้างอิหยังพี่น้อง ก็สวยก็บ่ได้ลงมาซ้ำ ตอนแลงก็กว่าสิเฮ็ดนู่นเฮ็ดนี่แล้ว ไปเอางัวไปเอาหยังมาอีกพี่น้อง ก็ค่ำกึกว่าสิมางุ้มนั่น สรุปก็คือบ่ได้งุ้มพี่น้อง หนองอ้ายลำไยพี่น้องเอ้ย ข่อยอยากดูดพู้นแหล้วพี่น้อง คือสิหลายอยู่ปลา เพราะว่าช่วงลงโต่งนะพี่น้อง ได้หลายได๋ นี่แหละหนองนี่แหละพี่น้อง ลงโต่งหั้นหลาย ปลาข่อ ปลาหลด ปลาแบบอิหยังเขาเอิ้น ปลาขาวหัวปูบ่ เขาเอิ้นปลาหยัง ข่อยเอิ้นชื่อบ่เป็น ขอโทษขออภัยเด้อพี่น้องเด้อ บ่ฮู้จักชื่อ หมากหอยก็หลายเด้อพี่น้อง ลุงคันลาวเอาหมากหอยขึ้นไปนั่น ลาวเอาแต่ละเทื่อลาวขึ้นไปนะ โอ้ย หลายพี่น้อง มีแต่ตัวอ้วนๆ อ้วนๆ อ้วนๆ หมากหอย แต่ว่าบ่ฮู้ว่ามันเข้ากลับหรือบ่พี่น้อง เพราะว่าช่วงที่เฮามางุ้มนั่นหมากน้อยหั้นหลายหลาย ลูกมันหมากหอยนะ ซุมเจ้า หมากหอยนั่นหลายหลาย ลุงคันลาวเอาเบิดแล้ว น่าสิมีอยู่ถ้าขัวดีๆ แต่ก็บ่มีไผมาขัวแม่นบ่ แต่ก็บ่มีไผมาขัวแม่นบ่ หมากใหญ่เหมือนกัน มันตายไปเลย บ่ได้ตายนี่ ยังพามันไงอยู่นี่ ลองขัวเบิ่ง มีหน่วยเดียวนะบ่ ขามันต้องมี เฮามา มันดินแข็งเด้ เฮาสิยืมแหไผวะ แหซุมสองเฒ่าบ่ หรือว่า โอ้ย บ่แม่น ยืมแหอ้ายพรนี่แหละ สิยืมแหมาตึกพี่น้องมื้ออื่น ถ้ามื้ออื่นถ้าบ่ได้ไปไส ไปบ้านอำมาลาเด้ เออ มื้ออื่นวันที่ 10 เฮาต้องแชทถามนางอีกทีว่าสิไปจักโมง มีสองหมากเลย มีสองหน่วย หมากหน่วยใหญ่ๆ หมดเลย สาม เฮ้ย นี่อยู่ได้หมากใหญ่ๆ นี่ หนึ่ง สอง สาม สี่ อุ้ย เอาโลดแหล้ว สิเอาแล้วบ่ ก็เอา ขัวแล้ว ก็แสดงว่ามื้อใหม่จังมาขัว มันตายหรือเปล่า ยังอยู่ หน่วยใหญ่เลย มันก็แน่ใจว่ามันทันตาย เอา คันมันมีฝานะมันก็ได้เฮ้ย ยังนะ อุ้ย หน่วยใหญ่เด้อ นี่ตายตัวนี้ บ่ได้ลงมาเบิ่ง อุ้ย เฮ้ย นี่ไดฮะ นี่พี่น้องสิได้มาขัวหอยอีกแล้วนี่ หน่วยใหญ่อะลี แม่มันนี่ โอ้ อีพ่ออีแม่มัน พ่ออีแม่หอย ได้อยู่บ่ บ่แม่นมันตายไป บ่ตาย เว้าไว้แต่เฮิงแล้วนะ ชวนนางลงมาแต่เฮิงละพัด น้องเทิงก็สิมีอยู่เด้อเฮ้ย พัดบ่ได้ลงมาเด้อ ผุนพี่น้องสองหน่วยติดกัน ปาดหน่วยใหญ่เด้อ สิได้มาขัวหอยสามคำบาดนี้ คือหน่วยใหญ่แท้ ดีแม่นนั่นน่ะ ปิดหน่วยใหญ่คัก ผุนซุมเจ้า เฮ้อ โอ้โห อันนั้นใส่มา ตอนเช้าเฮาจังลง เฮาจังมาหาเบิ่งแล้วก็เอาไปยื่นแยงมาสอนในบ่มื้ออื่น เพราะว่าเฮาบ่ได้ไปแต่เช้าดอกมื้ออื่นนะ เขาก็กินยามมื้อแลง บ้าบ่สิไปแต่เช้า ไปเฮ็ดหยัง ยังอยู่เด้อ เออเนาะ มันบ่ตายนะฮะ แม่ หน่วยใหญ่คักพุ้น ถ้าแม่นว่าขัวนี่ได้อ้อมแลงให้นี่พี่น้อง แต่นี่มันค่ำแหละ แต่นี่มันค่ำแล้วพี่น้อง 6 โมงแล้ว เอา กว่าสิเฮ็ดนู่นเฮ็ดนี่แล้วพี่น้อง ค่ำ ล้างคอกหมู หด คันหดผักกับล้างคอกหมูน่ะกะชั่วโมง 2 ชั่วโมงก็บ่แล้วเด้อ ใส่ หมูน่ะกะ น้ำน่ะกะบ่ได้ออก มันหมด กว่ากลับมาก็น้ำเบิด มื้อใดก็ได้ เก่งเลย อุ้ย เฮ้ย ข่อยมูมันเลยได้ปะ ข่อยสิอยากขึ้นบ่เฮ้ย เพิ่นคือว่าตาย บ่ได้ตายเด้อ เอาง่ายเนาะ ง่ายๆ ลุงคันเรามีแต่งุ้มเอาเด้ เราบ่ได้ขัว ตาย ตาย ไม่น่าจะขับกลับ เพิ่นส่วนมื้อน่ะบ่ได้ไปเล่นนำเพิ่น แม่นสิเอามาลาเพิ่น เพิ่นฮ้ายพี่น้อง เพิ่นเครียด เพิ่นว่านอนเซิงกันอยู่หั่นแหละ เพิ่นว่า ยามส่วนบ่จักมา บ่ต้องมาเว้า เพิ่นว่า บ่ว่าง บ่ต้องมาเล่า บ่ว่าง อย่าเครียดอีนะ ตอนเขาอยู่ก็มาติ เพิ่นว่า เมือไว้ก่อน เอาเดือนหนึ่ง เออ เขาสิเมือวันหยังวะ เห็นเพิ่น วันหยังวะ เดือนหนึ่ง จักแหละ ลืมนะ ต้องไปเบิ่งแชทใหม่ เล่าทันบ่ สิเล่าทันอยู่บ่ เฮาไปเล่า เฮาไปเล่ากะถ้าบ่ว่างมาก็บ่เป็นหยังเนาะพี่น้อง เออ มีเวียกมีงาน งานของไผของมัน เฮาเข้าใจอยู่ ปะปะ มันค่ำละ ลงมาเบิ่งพี่น้อง ลงมาเบิ่งปลา บ่ได้งุ้มซ้ำ มันค่ำก่อน ที่จริงนะ ขัวขึ้นมาบางนี่สิได้ อันที่จริงน่ะหม่อง เนาะ อันที่จริงน่ะหม่องขัวหลายอยู่ อยู่แถวนี่ นี่ อยู่แถวนี่เป็นตาหลายอยู่เด้อพี่น้อง เพราะว่าตอนที่เฮามางุ้มมันอยู่แถวนี่ ไม้นี่ อยู่แถวนี่ อยู่แถวแคมนี่ แล้วก็ทางพุ้น เอามาขัว ซะ ตั้งใจมาขัวดีๆ หั่นได้พี่น้อง แต่นี่ก็ยังเบิ่งแหน่ แคมคันจังหวะ มีแต่หน่วยใหญ่ๆ แล้วก็หนองเทิง หนองเทิง แล้วก็หนองจีน่านะพี่น้อง ปะปะพี่น้อง ค่ำมืดเปิดตาแล้วมาหาเห็ดของอยู่ของกินกัน จักสิกินหยังมื้อแลงพี่น้องเอ้ย อะไรดี ไปพี่น้อง ยังไงก็ฝากด้วยนะคะ พี่น้องคะ ฝากเป็นกำลังใจให้สองผัวเมียหน่อยเด้อค่ะ ใกล้ยามมอจอดจำสิฮอดเวียกฮอดงานมาแล้ว โอ๊ย ปวดเกล้าเมาหัว คึดนั่นคึดนี่ ยัน เดี๋ยวเอาไลน์ไป ไป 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 ซะใจความคิดนั่นอยากให้มันแมบมาแล้วกะ โอ้ย ให้มันแล้วโลดหั้นนะ ไป จังใดก็สู้ๆ ค่ะพี่น้อง งานจบก็คือสิเหลือแต่กางเกงในหัวย่านๆ ล่ะพี่น้อง ไปละพี่น้อง สวัสดีครับผม ฝากดูโฆษณาด้วยพี่น้องเด้อ ขอบคุณทุกการรับชมเนาะครับเนาะ จ้า ร่ำรวยร่ำรวยกันทุกคนเด้อพี่น้องเด้อ ไปละพี่น้อง ครับผม เลิศ มาอยู่แบบนี้เป็นหยัง ไม่ต้อง เจ้าว่าจักปีแล้วนี่นะ ไม่ต้องยุ่งกับใคร ไม่ต้องรับรู้อะไรมากมายเนาะพี่น้องเนาะ อยู่แบบพอเพียงเด้ คือแบบอินดี้เหรอ อินดี้เกิน ก็คือจักปีแล้วเราอยู่ตู้